హాయ్ వెయిటింగ్ అండి, అందరికీ నమస్కారం అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ వరంగల్ వర్ష. ఈ వీడియోలో అయితే మీకు మేమందరం కలిసి ఫ్యామిలీ ట్రిప్లో అలా భీముడి పాదం వెళ్ళాము. ఎలా ఎంజాయ్ చేసాము, ఆ రోజు మా డిషెస్ ఏంటి అవన్నీ చెప్తాము. మేమైతే ఫుల్ ఎంజాయ్ చేసాము. అదైతే నాకు చాలా బాగా నచ్చింది. కానీ లోపలికి దిగుదాం అనుకున్నాం, బట్ వెళ్ళలేకపోయాము. ఎందుకంటే కొంచెం అది లోపలికి ఉంది, అందుకని వెళ్ళలేదు. సరే, వీడియో చూసేయండి ఫస్ట్. హాయ్ చెప్పు చైని, చైని హాయ్ చెప్పు. హాయ్ చెప్పు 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 హాయ్ చెప్పు. హాయ్ ఫ్లైంగ్ కిసి, ఫ్లైంగ్ కిసి. ఇక్కడ చూడు, ఇక్కడ చూడు, చూడు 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 ఫ్లైంగ్ కిసి. ఆగమించుకో. టింగ్ టింగ్ ఇంకోసారి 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 టింగ్ టింగ్. ఇందిరా కరోడే మీద ఎత్తరా అనుకుంటా. అయ్యో ఎప్పుడు లేతాడు పాలట దాపి బాబు లేవు. బాబు మిక్కమ్మ భజనయా లే మిక్కమ్మ మిక్కమ్మ లే ఆపుదంటా వాళ్ళే మీకమ్మా లేచినాయి లేనికమ్మా మనం మార్చిపోతున్నాంలే. గుడ్ మార్నింగ్, గుడ్ ఆఫ్టర్నూన్. లేమికమ్మా లేడాడి. అయ్యో మికి చలో చల్. मस्त शेड्स नाही राणीला आम्हाला असा కావా మంచి పని మంచి పని అను, మంచి పని మంచి పని అను మికి. ఫస్ట్ టైం లైఫ్ లో ఫస్ట్ టైం ఫైనల్లీ ఎక్కుతున్నాం. ఇక్కడ వరకే వెహికల్స్కి యాలో, అక్కడ నుంచి వాకబులే, వెళ్దాం పదండి. ఎలా ఉందో చూద్దాం. నేనైతే ఎప్పుడో వచ్చాను, గుర్తులేదు. అప్పుడైతే టికెట్ లేదు, ఏం లేదు. సరే దాన్ని చూస్తానండి.
వాటర్ ఫాల్స్ నుంచి అయితే వచ్చేసాము. ఇప్పుడైతే ఇక్కడ స్టే చేస్తున్నాము. స్టే అంటే తినడానికి. మేము ఆల్రెడీ అన్నీ ప్రిపేర్ చేసుకొని వచ్చాము. ఇక్కడైతే చాలా సూపర్గా ఉంది. వ్యూ చూడండి ఒకసారి. చైనీ ఓ చైనీ, మన కూర ఏంటిది రయ్యాలా? చికెన్. ఏం కూరరా చైనీ? చానీ నీ కోతి పిల్ల, కోతి. ఏం కూరరా మనది? అది కావాలనా? చికెన్, బగారా, ఫిష్, థమ్స్ అప్.